Farmers bank থাকি 4 কোটি টেকা মারিয়া পাচারর করার মামলায় আগর প্রধান বিচারপতি এস কে সিনহারে 11 বছরর জেল দিছইন কোর্টে। এর মাঝে মানি লন্ডারিংয়ে 7 আর টেকা মারিয়া খাওয়ায় 4 বছরর জেল দেওয়া অইছে। মঙ্গলবার ঢাকার স্পেশাল জজ আদালত 4 আর বিচারক শেখ নাজমুল আলমে ই রায় দিছইন। এর আগে ই মামলার রায় ঘোষণার দিন আছিল অক্টোবর 5 আর 21 তারিখ। 5 তারিখ বিচারক বেমার আছলা, আর 21 তারিখ বিচারকে রায় না দিয়া আইজ নভেম্বরর 9 তারিখ দেওয়ার দিন ঠিক করছিলা। রায়ে এস কে সিনহারে কোর্টে জেল আর তান 78 লাখ টেকার সরকারি তহবিলও বাজেয়াপ্ত করছইন। এর লগে বাকি 10 আসামির মাঝে দুইজনরে খালাস আর একজনরে 4 বছরর আর বাকি সাতজনরে 3 বছরর জেল দিছইন কোর্টে। মঙ্গলবার মাদান 1:15টার সময় বিচারক শেখ নাজমুল আলমে রায় দেইন। ই সময় সাতজন আসামি কাঠগড়াত উপস্থিত আছলা। 2019 ইংরেজি জুলাই মাসর 10 তারিখ মামলা একটা করছিল দুর্নীতি দমন কমিশন দুদকে। আগর ফার্মার্স ব্যাংক, যেটার নাম বাদে পদ্মা ব্যাংক অইছে, ই ব্যাংক থাকি 4 কোটি টেকা লোন লইয়া মারিয়া খাওয়ার অভিযোগে এস কে সিনহা সহ 11 জনর বিরুদ্ধে ই মামলা করা অয়।